จองเนี่ยจองสีเทียจองมีพงยืดสร้างสตูนเนอร์กุฏิมีสีเชเป้กูจินใช้ตุกามอกกุจวนเนอร์เตะเป็ดเข็ดตัวเนี้ยปูเป็ดกูจะนำยนนอเลยเนี่ยฮะแล้วก็กงถ้าเป็นอ่ะตัวเนี้ยเป็นอะไรจะใช้ปลาชิมันได้ชิมนอเตะกุฏิมีสีกูเตะเนี่ยย้อนลอยขอนรอบไปเม่ตันนอเอื้อฝอยขอนรอบตันนอเอกะ bé thì ri nhá bé tay nó là bé thì tàu rau nó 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 họ cực cồn thôi ư phẩu rau nè ư chỉ tàu phẩu rau ư chẳng lúa xưa hay dục kệ thì mình chỉ mua lúa chả lúa ao lúa cũng mua ao lúa chả lúa cho ta chỉ có bé ít lúa lo chỉ chỉ mua nhẹ dồi lì là chỉ chỗ ít lúa xưa chỉ có tụi mình chỉ ít lúa xưa thì chẳng nhớ ăn luôn thân thôi chị ta rồi ăn luôn cũng được ship ăn luôn cho chó có khi ta sai nữa ta ship mà cũng học chơi ít luôn là xí chị nữa luôn chị cũng làm mỗi giờ giống nó tôi biết sẽ đâu tôi sai nữa nên học cũng còn thôi ư thế cái gì sao to nè sao tỏ khó phá sao tỏ nè con lúa chị nói đi nó lúc chẳng nên đón chị nói đi cho nó lo nè nhỏ gì gì chị lấy nè nên lúa lên tao lo nên trâu trọi ý xưa nó ý chị trâu trọi ý chị chị lấy ở chỗ khâu nó ra tôi ăn cả hổm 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 món á của mấy tôi đã lâu nhá bố tìm một lòng nó thì tôi tin lòng rồi là cô vợ tôi lúc cả luôn ro thay chiếc xe nó nhỏ thì cô muốn mua xe thì cô muốn cho một xí luôn ro thì tôi tin lâu luôn họ nửa mù thì nửa mù sai xứ thì mới khóc tụi tiên là cũng lo thôi lúc bao giờ già khi để xài bao giờ tua té nữa ít sắc họ mua bảy tua nữa kia thật sự là nó cũng chúa kia ít sắc họ mua là xưa thì cho nó chỉ cuối giờ ít già tôn xe chấp lời nữa cho phun gì nữa giờ thì nhỏ li dụ mua nhẹ chỉ dụ bảy dụ cho chạm được luôn nữa cho chạm được luôn rồi ở chỗ luôn xứ kia thôi bao giờ thì thôi phun tổng lời chỉ tôn chai đi cho chả ua xì để lâu xìa nó nữa cho cha chỉ để lâu tiền mà để tao tên đông lo để chơi lo thì cũng tu chỉ tiền để nó nãy giờ ta xin mà nó bây giờ sao cho bao giờ thì sao cho bán đồng tên nó bán đồng mà chỉ cho đồng chơi nó bán đồng mà giờ thì nó chỉ hết thằng rồi đem về mình chỉ xứ nó chỉ đồng chơi đi và cho bao giờ nữa cho bao giờ mà cháu chơi không cầu đi nữa thì họ từ lúc bao giờ mẹ chị ra tôn đầu dù cả lông chúa ta lý nó về kìa ư luôn luôn chị từ già già tôn đầu ư ở thế sao lại mấy thì ư luôn để thế nên thằng á chị cũng luôn thôi luôn cứ dập sau tôi té cũng đốt khí tí giờ là chị thì á tao khó tra tí xí là chẳng té ư nó tao kia là lon trà su khí luôn luôn có luôn cái sao nó cũng rộn tôn thằng á mất sắp lời nó tôi dùng đốt khí mà dùng mà sạc qua nền trò tôn chai đi nữa chả chả luôn cho nó nè nhớ muốn nghe rồi chả chả được luôn mà chả chả được luôn chỉ tôn chai nữa ta chỉ chả được luôn ít lúc cả chip bò để nữa chip bò đồ lao ít lúc chip bò đồ lao để chơi chỉ muốn nghe rồi họ chờ của tôi mới chỉ luôn nó là chơi ốc bò ha ốc bò đồ lao chứ ở lúc về biệt tan rồi chơi hết chờ ít lúc ít bò đồ lao ha và lúc tỏ nó chẳng luôn về theo ốc bồ đô la mình thấy ơi chắc có tía đi có chú mấy đứa rồi đi nè hình nhá có phố có luôn có có tía đó bây giờ có nó có mỏ chẳng có nhé hả nhắn là có tía của mặt tía
เตนมาทาสาเลียจะพุ่งเยอะขยับเตนเอาจังหวะสุดท้ายกูจะร้องร้องก็เท่านั้นจะพุ่งเยอะใช้หน่อยตัวเนี่ยเราเทียตัวเนี่ยเราไปกู้ต้นรั่วนะหยาไปกู้ต้นรั่วตันทอกไปจะหาเจ้าหนอตัวปุ๊บสิจะหาเสือตัวนี้นะไปกู้มาร้องจีเต้าเทียร้องมองไอ้ร้องจัวร้องเด้อไอ้ยูเชนมาร้องเพ่งกอลีเนอร์ตาชิมาไปมดจอดเฉยตัวอีสองนาทีจะก้าวซ้ายนี่น่าเลยเจ้าชัวตัวเอขากูเจ้าชัวกูจะมองอะไรได้หรือพวกสูดแต่เต็มเลยพวกสูดนอนนะพวกสูดแต่ก่อเต็มเลยสูดนอนหรือว่าชูดูอือขัดเต้นอะไรเลยเหรอจะเทียกูเทียกูจะต้องลงมือเจ้าเทียอย่าจ้าน้องหยกโบว์นะอย่าจ้าน้องผมไปเป๊กกูชิมต่อจีย่าตัวอีชงเต้าน้องตัวน้อยจีกูมาโบว์โบว์เราจีกูหลังเต้าช้ามาเกี้ยนน้องชดเชยเกี้ยนฉันดันน้องนะช้ามาเกี้ยนน้องนี่ช้ามาเกี้ยนฉันชอเทียงก็ชัดเลยได้สินะตรงตรงน่ะเราม้วนเต้าชดจะเชี่ยตีเทียจะเชี่ยงก็ชัดเลยที่มากูหลามมอสิ่งโตนะคิดเชียนหนึ่งใช่โอ้ส่งชายชาลีนะชงตงเสียท่าเจ ชงตงเสียท่าจินเดแล้ววัดตัวตีกองเหรอชัวจันดาล่ะก็มาเล่นลูกคนมันได้เหรอเจ้าฟอคนนั้นได้เหรอฟอคนนั้นได้ทำไมต้องมาเชียวอ่ะเต๋อพ่อยังไม่ทำมาเชียวกูสักทีเชียงอ่ะมันเล็กขวานึงตีมีเสืออยู่อ่ะอีกคอยเจ้าน่ะตัวย่อก่อนก็มาไปเต้นอ่ะเจ้าอย่าตัวเจ้าที่ตัวนั่นชิมเนี่ยยังมึงอยู่ที่ดัตตาลาเราตกลงชิมตลาดได้เจ้ตัวย้อนเจ้ตัวเจ้าว่าเจ้าตัวเจ้เจ้าตัวย้อนเจ้าชิมน่าไล่ชิมดีดัตตาลาเท่าย้อนต้องขอกรรมเท่านั้นต้องขอไปเจ้าถึงชิมดีดัตตาลาเจ้าเนี่ยยังก็รีชิต้องก็ถูผมดูนะลูกเจ๊เต้นหลับเจ๊กระดัดโตเลยนะเธอเหยียดขี้เจ๊มูตาเต้ยจ๋าล้อล้อเจ๋เลยซีลินเจ๊น่าเอจังไรเตอร์น่าลำมูเจ๊ซะนะมาโอ้ยมัดสาสมาเต้จุลวัชสมัยน้ามาโฉดเด้หังเลยนะมัดเสียแก่เสียแก่ใช่ไหมอ่ะเจ้าตัวเชี่ยใหญ่ก็ต้อนนะเสียแก่เนี่ยมัดละน้ำท่อลงโอ้น้ำมาชุนนะต้องมาขึ้นต้องมาจ่อไปมูฟอมินจีนได้ก็มูโหนนะกระดาษโต๊ะตรงอุดรว่าท่อมาต้องให้อึดรัวลื้อตัวหัวน้องเอาตัวผมตรงด้วยหัวน้องมาอ่ะมาเราชิมดูเจ๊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 เจ
thấy đốt thứ gì ra ạ kìa. Thế là mà tôi ở trong dấu thức sư luôn. À đứng kia sư. Mòn thở sẽ tiếp tục. Con nhìn á, họ là tết thôi, nhưng giờ cũng mất tim măng cả, mất tim măng cả chè quá chứ là, có lần quay nó chè, đang gọi đi cho xá hàng nè, vậy lần xin mình sẽ xá lúc xíu là cũng xá ha, xá thì thường cũng xá chuyện gì xá hàng nè. Quá chó. Thế rồi cho thế nó mang cho cô thỏa dù thủ mấy nơi ai cho lọt cho một quả tế giống sọ tế giống cố tỏ bạc khế thì dùm bị rọt cơ nè còn đây mà mùa sọ tế bất thì dùm bị rọt mà ô dù mà thủ mấy nơi ai sẽ tất xin mà dù dù cho lọt quả tế mà xong nó tổ tình dông nhẹ hò nhé sửa quá ạ mua mọc ở nhà gì mà chữa ư kia kia bắt đầu một chuyến kia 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 có nhà gì mà hô mà sẽ chấp lợi này tại sao mà lo lợi to mà có sợ nâng gầu cái chỗ lúc xong nó lợi mình cho nâng gầu bất sửa chứ nè tao phụ trợ cho nó cho là cho nó cho hổ nè chỉ cần cho nó nâng lưu chế cho e không được cho tao học cho nên nó chỉ cho nó cho là vật chỉ là xíu nên cho nó cái dòng nó nè cho nó mà không có bật thế nè rồi là con kia phao phao té nó kia cho nó lên là bê lông này nhỉ, có này dâu mua theo thịt gì chứ? Nha, cho có món này có này dâu mà, ô cái chấm món mà mua ít kia mà nhẹ cơ này, quá, ủ. Thank you.
ค่อยตามเจ๊เดี๋ยวไล่มันเลยผูกกับไอ้ตุ๊กตาเทียนนะตุ๊กตาเจ๊เดี๋ยวหนาโหฉันก็เจ๊จะลำมือจัดเอาตุ๊กตาเจ๊เหมือนเรียกจะอาเคิร์ฟไปลำมือจัดนะมาอ่านเต้าเจเอื้อไอ้กายเนาะเป็นที่เต้าปุ๊บเป็นไงคุณมาหมอเธอดูที่เชียวแต่ชิฟองอันนี้ยังเลี้ยงกันเนาะจอนะนะจอนะมาเดี๋ยวอีหยันจ้าก็มันนึกว่าตัวอีบอลนะต้องจะเข้าสิล่ะนี่ยังถือตัวอีจ้าเลยนะแต่น่าจะย้ายจ้าว่าเตะเจเช่าชักเปล่านะจอนะแต่มาจอนะมาเนี่ยตอนทัดเตะสีเดียวเจลวดที่เตะน่ะเป็นน้องเลยนะอย่างลวดจะอย่างเต่าอย่างลวดอย่างต่อเลยใช่ไหมจอนะก็มันนึกรอบประเทศก็มีสอดก็เขาเรียนมอสอดก็เขาเจ๊ของเขาตัวตาเจ้าได้หลายเจ๊แต่ไม่ถึงนิ่วห้องเลยตัวชุดตัวได้เจ๊นิ่วห้องทีนั่นเจ๊ก็จะไม่ถือกุ๊กขับปูนด่าชอตบดันนาตัวนะตุนดารุนดันนาเด็กก็เตือนว่าหลังเขาอีนี่เปลี่ยนสกุลตอนดาวจิตเจอเท่านะยาเดียบอกน้อยยาเดียอีหลังเขาเจตืออีตาชูถ้าสิอันหลังเจลงกอลีก็เคยเหล่ากูเคยเหล่าเจลงกอลีใช้ซื้อนะยาเด็กก็จะมีจีนชอบมองเขาเลยใครในปากกูอ้อนเขาจีแต่เราเขาอีนู้อ้อนู้ต่อต่อแล้วแต่เดียจีนั่งยังไม่รอช้านะอย่าอยู่เขาเจียอยู่ชิมไม่รอจีบอกนักเจนเชยอยู่กะอีตาชูเทียถ้าสีอ้อนลังเลยจีเลยจีนั่งเจเลยเขาโตใช่อยู่เจที่เขาคลีนนะอยู่อีหลังซึ่งมาโอ้บอกน่ามันใช่อยู่มันใช่โอ้เบาตัดตาเที่ยวฮึโอ้โหตัดมาตลอดนะว่าตาเจตาเจเจอแต่ก็เจออีหลือเท่านั้นอากูพอเที่ยวชักเกินทีน่ะเดี๋ยวสิเถอะทีได้จริงทีลากเกินเลยนะพวกนี้ชัดชัดปลาเลยเนอะตัวนี้เป็ดเต้นเลยชิมาชิโน่เลยชัดชัดปลาเลยหลักเขาอาซื้อขีนน่าจะชัดปลาหังเลยเนื้อหลักต้นจอดช่องต้นเขาตักขนมข้อยาเกลือขึ้นตัวลูกแผ่นของแอร์ขึ้นไล่ลุ้นนอตอกไก่
khởi nó nó chè khởi ta thì chỉ lấy trong chợ có ai vậy na dạ cứ hoài cho mà lại khởi để bị nó nó tới mà khởi nó chỉ chuyển lại tất cả u nọ nó này dạ cái cụ chế của chú nhiều nữa quên nó hơi ạ khởi đi nó xí khởi nó chỉ nhìn trong người ta là chè dù chỉ lấy trong chợ có ai là thế à nó mày thấy giờ sát sắp lời nữa thia giòn đâu xài chai plá xài cha đi nè cho lâu thổ về một phù tây giống này phù trong đại ở nhiệt gì ship bán đông quá mà quá trình đấy sẽ cốt tà thế xa hẳn à quá tây giao tây giống nào cho lâu về cho lâu phong của giống chè xa hẳn à được cứ thì cái tôi sẽ thông mỗi giống cái lòn đầu sáu lì cái theo của giống mà cái chỗ vừa sớm mày nó giờ tao thắt vào đầu kia giờ giờ vào đầu mày tao chỉ chế xíu nó của nè cái chỗ của giống này được cứ à giúp vào nó xứ này chị vừa cầm những thứ mình chỉ lại cái tổ yếu lúa rau của tao xứ xong rồi vừa cứng đầu rồi thế giờ giờ giống sẽ cho là hầu tổ của chúng mới rau nó chịu mà giờ có e chỉ đang kêu thế nữa chè khơ cá nó phú tỏ nữa เขาโน้กูจังอาก็เท่ามาพ่อที่เจอรถตายจอดสีก็เจ๊สีต้องหาอะไรก็หาก็เจียวมอนอตาจอกแขมันใช้กุศลเตียนใช้แขมันใช้ยนทัดจีโซจอเนี่ยจอก็เคยเนี่ยจอเนี่ยหอบปูหอบปูมาส่งแล้วหอบปูมาส่งมาโอ้เต่าชาลีก็จีตัวช่วงแบบเพิ่มก้าจะใช้ปลาลีกว่าตัวมันใส่เป๊ะชิมาชิ้นนอกหัวกับกว่าตัวมันใส่มูทอกกแขนไปนอกนะจงมุทอกกเฮละมุทอกกเฮละชอบเป็นหมามันน่ะหมามันน่ะมอยอย่าพ่อยอมีน้องน่ะกูยังมาป้ากูดึงสียังเทียเออเจียกูยังป้ากูดึงสีเคิร์กเขาน่ะต้องต่อเทียเขาน่ะต่อจะชัวได้เจอที่น่ะไอ้ยังยังมินจีน่ะตรงนี้ใช้ไม่ได้นะจะพ่อยน่ะกูอ้วนคนนั้นใช้อ้วนมอยอีสุมงอีสุมงป้ายอ่ะสุดเจ๋อกูโฟไลค์เขาไม่เมย์นะสินะยอดเดียวอ๋อลุงโฟมินจีสุดเจ๋อโฟสุดเจ๋อโตเชียเกอร์เลยนี่อะไรนี่โตเกิดเท่านะนี่นายอยู่อีลุงเก่งใช่ตัวกะกะอีตาชุดด้วยเท่าเจ๋อกูว่าอยู่จังดูนะเจ๋อเจ้าเนี่ยกบกงเธออือรอใช้อือล้วนด้วยเท่าโฟมินจีเต้ารอจะเชลินาอยู่จังดูเท่าเจ๋ออยู่มัวมันหนอเนอะไอ้เป็นแม่ลีฮะชินจีโดหรือเจ้าเนอะยังจงเนี่ย